환자분들이 뼈랑 뼈끼리 부딪히는 소리가 아니냐 이렇게 많이 묻기도 하는데, 대부분의 소리는 뼈와 근육, 아니면 근육과 근육, 근육과 인대끼리 가끔씩은 긴장이 되고 팽팽해지는 경우가 있습니다. 이제 뻣뻣해진 근육과 인대끼리 부딪혀서 나는 소리라고 생각하시면 좋을 것 같습니다. 사실 이게 크게 통증을 유발하거나 위험성을 많이 수반하지는 않는데, 이게 자꾸 지속이 되다 보면은 마찰로 인한 염증이 생길 수 있기 때문에 검사를 받아보시는 것도 좋을 것 같습니다.